15，堵好。仰恁堵好呢？你來市場買麼个？16，對面。對面有兩戶人家。17，方向。這片變當多，恁久無來，一下尋無方向。18，隔壁。佢等兩儕戴兩隔壁。隔壁叔公下禮拜愛去食酒。19，敢有。你敢有還佢錢？20， 該下，該滿，該滿。 做大水該下，異得人驚。該下𠊎還細，哪有可能記得？ 21， 該央時，該當時。讀大學該央時， 該央時个風災當嚴重。 22，既經。既經講恁多擺，仰脣還共樣？阿爹過身既經10年咧。23，幾。正幾個人來跈等，買幾粒包。24，幾下。幾下擺，幾下日，幾下年，幾下千萬。25，遽遽。車禍咧，遽遽喊救護車。26， 幾久。行到該片愛幾久？幾久駛一到車？ 27，緊。一張嘴緊夾，當吵。